คาถาหลวงพ่อเงินวัดบางคลาน ประกอบไปด้วยพุทธคุณอันศักดิ์สิทธิ์ ผู้ที่ได้สวดภาวนาเป็นนิจ จะช่วยปกป้องคุ้มภัยอันตราย แคล้วคลาด ปลอดภัย มีเมตตามหานิยม มีโชคมีลาภ ทำมาค้าขายก้าวหน้าเจริญรุ่งเรืองยิ่งยิ่งขึ้นไป ก่อนสวด ให้ว่านะโมสามจบ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Siddhibuddhaṃ kiccaṃ mama ผู้คนไหลมา na jāliti. Siddhidhammaṃ cittaṃ mama ข้าวของไหลมา na jāliti. Siddhisaṅghaṃ cittaṃ mama เงินทองไหลมา na jāliti. Chimplī ca mahālābhaṃ bhavantu me.